అరే ఏంట్రా డెకరేషన్, ఇది తీసుకెళ్ళి అక్కడ పెట్టు. రే రిపబ్లిక్ డే స్పెల్లింగ్ రాదారా నీకు? ఏట్రా నీకు చెప్పలేట్రా, మీకు చెయ్యండిరా. అసలు ఏ స్వీట్ ఇస్తారో, ఏ చాక్లెట్ ఇస్తారో, ఎక్కడున్నాయి? Flying up in the sky. Thanks to the fearless leaders who faced it all, making tough times. లడ్డు కావాలా నాయనా? Love can speak volumes when words become less. Love for freedom of sound. అయ్యో అయిపోయినాయిగా.